হাতির হানা তাশাটি চা বাগানে ক্ষতিগ্রস্ত 8টি পরিবার। ফালাকাটা ব্লকের তাশাটি চা বাগানের জেঙ্গা লাইন ও পানু লাইনে গভীর রাতে হাতির হানায় ভাঙল বাড়িঘর, চুরমার আসবাবপত্র। গভীর রাতে দলগাঁওয়ের জঙ্গল থেকে দুটি হাতি বেরিয়ে তাণ্ডব চালায় ওই শ্রমিক মহল্লায়। হাতিগুলি পৃথক 8 বাড়ি ভেঙে দেয়, পাশাপাশি সাবার করে মজুত খাদ্যদ্রব্য। প্রায় ঘণ্টাখানেক তাণ্ডব চালিয়ে ফের জঙ্গলে চলে যায় হাতিগুলি। ক্ষতিগ্রস্তরা জানিয়েছেন, সোমবার রাত আনুমানিক 11:30টা নাগাদ দুটি হাতি জেঙ্গা লাইনে ঢুকে 4টি ঘর ক্ষতিগ্রস্ত করে। তারপরেও পানু লাইনেও 4টি ঘর ক্ষতিগ্রস্ত করে। আর এই ঘটনার পর তারা যথেষ্ট আতঙ্কিত বলেই জানিয়েছেন স্থানীয়রা। এই বিষয়ে বন দপ্তরের জলপাইগুড়ি ডিভিশনের দলগাঁও রেঞ্জের রেঞ্জ অফিসার ধনঞ্জয় রায় বলেন, ক্ষতিগ্রস্তরা নির্দিষ্ট ফর্মে আবেদন করলে সরকারি নিয়মে ক্ষতিপূরণ দেওয়া হবে। এই विषय में मैं सरकार से कहे चाहो ना जे वन दफ्तर है सेकर से कि इकर लगिन कोनो बंदोबस्त करोस या फिर मतलब का कहबो कोनो सरकार से तो इमन के मतलब सुविधा नहीं मिला थे वन दफ्तर से। तो अगर इमन के लाइट और इमन के जे क्षतिपूरण होला घर के अगर ओके बंदोबस्त कर देवे होले अच्छा होई। आज आए रहा लगाती आज बिहान इसने 4:30 बजे लेके आए रहे, तो इमन जगह शायद वन दफ्तर का नंबर ना के ओहेले फोन करे नहीं सकला। काय गो हाथी आ रहे काय गो हाथी आए रहे, एक ठो हाथी आए रहे। राउर के नाम गांव का नाम है के तासाटी टी गार्डन पानू लाइन मोई पाट के पंचायत को नाम सुषमा गुड़िया मींज। हम कैला हथी आए रहे होले घर सूत रहे भीतर छका जाए रहे निकल के नहीं सकते रहे। इन्हें काय गो हाथी आ रहे दो ठो आए रहे तो एगो नदी बटे रहे और एगो धोड़ा ढुक रहे उसके कर एगो घर मन को जला दिए। और कोनो खाती कई रहे ऐसा तो आटा रख रहे डिक्ची में ओके लगला और ऐसा कोनो के नहीं गई रहे कल घर जुड़ाला। का नाम तो रंजिता।